สวัสดีค่ะ สวัสดีค่ะ นี่ทำอะไรคะน้องพลอย นี่ครัวน้องพลอยนะคะ จะมาแกงปลาข่อค่ะ แกงปลาข่อแบบบ้านๆ ใส่บักกอก ใช้ปลาข่อเนาะ ปลาข่อจ้า ปลาข่อไปสูบมามื้อนั่นไปเบิ่ง แกงปลาข่อน้อยสองโต เออ ใส่ผักกาดแม่ยายเก็บให้มาแต่พูน ผักหอมบัว ใส่บักกอกให้มันส้มอำลำจักสี่หน่วย มาเบิ่งวิธีการเฮ็ดบาดเนี่ย บัดนี้บัดเจ้า ปลาแดกหมัก 30,000 ปี กลิ่นหอมห่วยห่วย เปิดผ้าอบพบนางโนรา นางโนราติ เออ อันนี้เป็นนางหยังซะเนี่ย อันนี้นางโมรา นี่ก็โนราทำบอดเขาโนราข่าวผัวนะบออัปปี้ตอนนั้น ปลาแดกจักสอง ปลาแดกจ้า ปลาแดกบ้านๆ จะหันใส่ปลาแดกต้ม ปลาแดกขวดนี่ผู้ข้าบ่ชอบ ใส่ปลาแดกลงไปให้มันหอมต่อพี่น้อง เออ อู้ ก่อนเฮาสิใส่ปลาแดกหั่นอยู่ในหม้อนี่สิมีตะไคร้ มีบักพริกจักสองหน่วย จ้า ทุบบ่ครับบักพริก บ่ค่ะ โปะ นี่ขาดบ่ได้จ้า บ่ใช่อันนี้นะ อาจารย์ดี เอ้า ฮะ ซ่อน ปิดก่อน หนึ่ง ซ่องหน้าแล้วจ้า ตอนใส่ผงชูรสบ่ได้ นี่ ขาดบ่ได้อีหลี ชูกับบ่ชูธรรมดาเด้พี่น้อง บ่แม่นอายิโนโมโตะเด้ ชูหยัง บ่อายิโนโมโตะธรรมดาเด้ นี่หยังวะ พัดพุ้นเด้ อายิโนโมโตะพัดพุ้นเด้ ในเฮียนนี่กินนะ พัดพุ้นนะ พัดเลย พัดโดยตรงเลย จักสองซ้อน กินหลายแซ่บหลาย กินหน่อยแซ่บหน่อย ใส่หลายแซ่บหลายนะบ่ แม่น ผู้ใดว่ากินผงชูรสหัวโลกหัวร้อน บ่แม่น มาเบิ่งหัวฉันดูบ่สิ บ่แม่น บ่แม่น อ๋อ มันสิบ่แม่นจังได๋นี่ อันนี้ก็บ่เป็นหยังเนาะ บ่เป็นหยังดอก จ้า ขั้นตอนต่อไปค่ะพี่น้อง บักกอกนี่บ่แม่นว่าเฮาสิใส่เป็นหน่วยเด้ เออ เอา เฮาบีบอันนั้นลง บีบแต่ในลงค่ะ คันเฮาใส่เปลือกนำมันฝาด หาจี ใส่จักสามหน่วย เอา ได้แล้วบ่ ต่อไปใส่หยัง ทิพรสลงในจักหน่อย เอาบ่บอก เดี๋ยวเฮาบ่ได้โฆษณาเนาะ เฮาปิดตาไว้เด้นี่ ปิดตายี่ห้อไว้นี่ อ๋อ โฆษณาเข้ามาเลยนะคะ ทิพรส ต่อไปค่ะ หม้อเดือดแล้วนะคะ ฟดโอโอ แล้วส่องมาหม้อค่ะ คุณเบียร์ค่ะ ส่องไปหม้อค่ะ ฟดโอโอ กำลังขนาดเต้นระบำแล้วนะคะ ตักปลาลงค่ะบัดนี้ ตักปลาลงอย่าไปคนเนอะ มันสิลาวคู่ มันจะคาว แม่น จ้า แต่จริตยามถ่ายรูปจังซี่อะ ตอนตักปกติก็เทจวกลงเลยบุ นี่แม่มันถอด ได้เฮ็ดแล้ว เดี๋ยว FC สิว่าเฮ็ดบ่สะอาด ค่ะ พอปลาสุก แล้วก็ผ่าผักลงเนาะ เฮามาเฮ็ดแจ่วค่ะ วันนี้สิพาเฮ็ดแจ่วบักกอกพี่น้องง่ายๆ หนึ่ง พริกผง สอง นี่ น้ำปลาผงหวัดลงไป สิได้ใส่น้ำซุปอยู่ ขาดบ่ได้อาจารย์ชูอีกแล้ว ขาดเพิ่นบ่ได้อีหลี จักหน่อยนึง หน่อยว่าซั่น ขาดบ่ได้ ขาดเดอะเบส บักกอก ตื่นมาเช้ามาคอแห้งตลอด ว่าอยู่ แห้งย้อนอิหยัง ว่าเจ้าของกินเหล้าหลาย บ่แม่นน่ะ มันแห้งย้อนอันนี้ล่ะ กอกลงจักหน่อยนึง เอา บ่มีหยังหลายเด้พี่น้อง นี่ ใส่บักกอก ทำไมล่ะ ให้มันส้มอำลำ บักกอก บักกอกข้างทางเนาะ นำไปสวนเก็บมาไว้ ใช่เลยมันนี่ ขาดบ่ได้ค่ะ อาจารย์ป้อม อาจารย์ป้อมขาดเพิ่นบ่ได้อีหลี อาจารย์ป้อม หอม อุ่นข้าวฮ้อนๆ บัดนี้ เลยค่ะ ชิมบัดนี้ นี่ฮะ เป็นไง จุดกับหั่น บีบบักนาวลงแหน่ บ่ส้ม ชิมไหมค่ะ บ่พอผงชูรส โอ้ย อีกละ จักหน่อยได้มันเข้มนะ มันก็เข้มอยู่ โอเคค่ะ ตักฟองออก ฟองนั่น ขั้นตอนสุดท้ายว่าซั่นแล้วว่า ขั้นตอนสุดท้ายปลาสุกแล้วค่ะ ผักกาด ผักหอมบัว ข้าวลง เฮาชิมได้ที่แล้วบัดนี้ ผักหลายๆ นี่ล่ะค่ะ คำอุทานเขาเอิ้นว่าผักห้าไร่ไก่หนึ่งตัวน่ะ เคยเห็นบ่ ผักห้าไร่ ไก่หนึ่งตัว ผักห้าไร่ไก่หนึ่งตัว เออ อันนี้ผักจักไร่ ผักห้าไร่ปลาสองตัว ปลาสองตัว โอเค จบ ค่ะ เรามารอว่า อ่ะ เชิญมากินกัน มื้ออื่น มื้อแลงนี่ทุกคนกินสิเป็นจังใดเนาะ